안녕하세요. 지금 서울은 눈이 왔다, 비 왔다, 이렇게 하고 있어요. 어셔 새로 나온 앨범을 듣다가 신나가지고 경쾌하게 걷다가 한번 잠깐 켜봤습니다. 산책하면서 어셔 앨범을 들었는데 너무 좋았어요. 그래서 한번 켜봤습니다. 되게 늦은 시간인데 많은 분들이 앉아오 계시네요. 추운 날씨에 걷는 거를 저는 되게 좋아해서 상쾌한 단공기를 느끼면서 걷고 있어요. 많은 나라에 계신 팬분들도 봐주시고 가입 계시네요. 감사합니다. 조금 추운데 손 말고는 그렇게 추운 데가 별로 없어서 괜찮아요. 좋은 노래와 함께라면 밤길은 괜찮습니다. 해외 팬분들이 되게 많이 봐주시네요. 드라마의 힘인가? 눈이 예쁜가요? 감사합니다. 여러분들이 보고 싶어서 여러분들 뭐 하나 궁금해서 한번 해봤어요. 많은 분들은 잘 준비를 다 하셨겠지만 저도 이제 들어가서 잘 준비해야죠. 가는 길 조심히 잘 가고 있습니다. 음악이 너무 좋았어요. 어셔의 새로 나온 앨범인데, 제가 좋아하는 스타일의 노래들이 너무 많아가지고 들으면서 걷다가 집에 갈라 그랬는데, 계속 노래 들으면서 신나게 걸으면 금방 집에 갈것 같아서 집에 들어가기 전에 잠깐 소통하려고 켜봤습니다.
저녁은 먹었어요. 맛있는 저녁 먹었습니다. 한 20분, 30분 정도 걸은 것 같아요. 장갑을 꼈는데, 장갑 껴서 손끝이 조금 시린 거 말고는 다른 데는 다 괜찮습니다. 집에 가요, 집에. 거의 다 왔어요. 스피크 잉글리시 플리즈라고 하는데 영어를 잘 못해요. I don't speak English very well. Sorry. Study 하다 할게요. 아, 어저께 눈이 엄청 많이 왔는데 촬영했거든요. 근데 경기도 광주에서 촬영을 했는데 눈이 너무 예쁘게 내려가지고 그 장면을 찍어서 보내드리고 싶어가지고 보여드리고 싶어서 보여드렸습니다. 밖에 추운데 외투를 따뜻하게 입고 나와서 별로 안 추워요. 손만 조금 시려요. 그런 예쁜 자연이랑 좋은 노래, 모두가 잘 어울리는 노래를 들으면 기분이 좋잖아요. 그래서 보여드리려고 한번 찍어봤었습니다. 말을 하다 보니 어느덧 집에 거의 다 도착해버렸네요. 좀 천천히 걸어올 걸 그랬나? 아무튼 짧게나마 이렇게 해봤고요. 여러분 추운데 감기 조심하시고, 내일도 출근하실 텐데 출근 잘 하시고, 눈길 빗길 조심하시고, 아직 추우니까 방한용품 잘 챙겨서 아프지 않기를 바라겠습니다. 신호등이 바뀌면 딱 끌게요. 모두들 잘 자고 굿나잇 하세요. 비니랑 후드랑 패딩이랑 입어가지고 많이 안 추워요. 손 말고 손끝만 시려요. 손끝만. 맛있는 거 많이 드시고 따뜻한 이불 속에서 좋은 꿈 꾸고 잘 자세요. 하하하. 신호등 되게 안 바뀌네. 바뀌었다. 끌게요. 안녕. Good night. Bye bye.